แก้วทองต่อสามนายสบายนัก ได้พิงพักในรั้ววัง ช่างสบายนักนะ ได้อยู่ดีกินดี มีเงินตราองค์ราชารับสั่ง ให้พวกเราได้ดังใจ อยากกาแฟหมึกทีหนึ่งสองจอก ข้าวเหนียวปอกกินห่อละคำ ใครงำหน้ามาตำเต้าไรวะ น้ำเทเรียนก็กินได้สบายใจ ตังผัดไทยราดหน้า ตลอดมาถึงหนมจีน มีแฮงมีน้ำไอ้แก้ว แก้ว แก้ว ไอ้แก้ว ว่า ไม่ใช่จะแกล้งพูด ตังแกงงัวใส่ใบกรูดนะแก้ว แก้ว ไอ้แก้ว ว่า อุตส่าห์หมอปากครูดกับโลกหิน พอ หยุด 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 ไม่หยุดกูควันหัวเอาดวงเสีย แกหัวไอ้ตองเป็นหัวสาคูเลย เจียวดวงจากหัวไอ้ตอง ทำใจกูแรงไรพูดไร มันก็ขัดกับกูไอ้โต มึงก็ขัดกับกูประจำ กูแรงไรมึงก็ขัดไอ้โย กูที่บอกให้มึงได้รู้สักทีไอ้โต ว่ามึงกับกูวันนี้นะ เรามาเปรียบเทียบกันเลย มึงกับกู มันคนละปิ่นโตกันรู้ไหม มันคือละคนละปิ่นโต คนละชั้นกันเลยแก้ว ว้า แรงกูงองูสองตัวเลย ไม่ใช่ใบยอ อะไรเรางูสองตัว งงเลย อ่ะ มึงกระจายได้กันนี่หว่าแต่กู แล้วไม่รู้แย่งอะไรกันนักหนา ปล่อยหน้าตึงปล้ำแต่ทีรบ ปล้ำแต่เหี่ยวหน้าอย่างเดียว ระหว่างมึงกับไอ้โต ไอ้โตก็ไม่หยุด ไอ้ตองก็ไม่หยุด ถ้าหยุดสักคนแล้วมันจบ นี่ไม่หยุด รู้จักเป็นคนแพ้มั่งแลตายตองไอ้โต นี่กูไม่ใช่หยาบนะ คืนนี้กูตั้งใจมาเล่นหนังคนตกก็มา กูบนแล้วว่าอย่าตกปอดตานป่วย เดี๋ยวลูกหลานจะรำวงให้เก้ารอบถวายสักนิด กูไม่อยากอีหยาบเลย เล่นหนังถ่ายทอดสดทางช่องนาซาทีวี 1 ถึง 7 กูเปรียบความเลย มาในวัดหัวลำภู อำเภอหัวไทร จังหวัดนคร กูมาเลยวันยังวัน กูสังเกตเลย หมาตัวแกหน้าเปื้อนนี่แผลรุงรัง ไอ้ตัวแกแปรเรียบร้อย ของไอ้ตัวแกหน้าไว้ได้กินข้าวก่อนเปื้อน ไว้ได้เหยียบเมีย มันต้องขวัดตัวอื่นมาหลายตัว ต้องได้เหยียบเมียก่อนเปื้อน ต้องได้กินข้าวก่อนเปื้อน แต่ตัวแกขี้แพ้พอแง่งวิ่งไปใส่กุฏิปอท่านอาจารย์พิเชษฐ์นู่นนักเลย ตัวแพ้ไม่เคยเจ็บ ไอ้ตัวหน้าเจ็บจัง ถึงไม่รู้แย่งอะไรกันนะ กูถามหน่อยดิ คนเรามันต้องรักกันเหมือนพี่ ดีกันเหมือนน้อง ปรองดองกันเหมือนญาติ เพราะเรานึกให้ได้ว่าเราเกิดมาไม่ได้พาอะไร ตายไปไม่ได้เอาอะไร นี่อยู่กันไม่ใช่กี่วันก็ตายเม็ด ไม่มีเหลือ มึงเชื่อกูนะ นี่เรามาอยู่ในโลกนี้ เรามาแสดงละครกันเนี่ย ไอ้ต่อยโต แสดงละคร แล้วแต่เขาให้ทำอะไร เป็นอะไร เขาสมมุติให้เป็น บางคนเขาสมมุติให้เป็นหมอ บางคนสมมุติให้เป็นทหาร บางคนเขาสมมุติให้เป็นผู้ใหญ่บ้าน บางคนเขาสมมุติให้เป็น อบต. บางคนสมมุติให้เป็นนายหนัง บางคนเขาสมมุติให้เป็นพระ ทุกอย่างนี่สงบหมด เมื่อถึงวันตาย